បាទងាកមករឿងស្រុកខ្មែររដ្ឋាភិបាលរបស់ពួកកាកសំណល់មនុស្សខ្ញុំហៅពួកនឹងថាជាកាកសំណល់មនុស្សហ៎វាថោកទាបវាគួរឲ្យខ្ពើមរអើមតើតែមែនទេបាទនៅភ្នំពេញខ្ញុំមិនមកថាទាំងអស់ទេប៉ុន្តែខ្ញុំថាពួកអ្នកដែលទទួលខុសត្រូវនៅស្រុកខ្មែរហ្នឹងពួកដែលវាធ្វើឲ្យស្រុកខ្មែរខ្លាយទៅជាកញ្ចេះយួនហ្នឹងពួកហ្នឹងវាបន្តធ្វើខ្លួនឲ្យជាទីស្អប់ខ្ពើមរបស់មតិពិភពលោកតទៅទៀតកាលពីម្សិលមិញអ្នកនាំពាក្យរដ្ឋាភិបាលទីមោងឬក៏រដ្ឋាភិបាលចៅគឺអាមនុស្សកម្រក់ឈ្មោះផៃស៊ីផានបានចេញសេចក្តីថ្លែងការណ៍បញ្ចេញភាពងឿងឆ្ងល់ធ្វើជាងឿងឆ្ងល់ចំពោះការសម្រេចចិត្តរបស់រដ្ឋាភិបាលលោក Donald Trump ក្នុងការកាត់ដាច់ជំនួយផ្សេងៗដល់កម្ពុជាដូចជាជំនួយយោធាជំនួយដល់នាយកដ្ឋានពន្ធដារនិងជំនួយដល់កិច្ចការរដ្ឋបាលមូលដ្ឋានកាលពីល្ងាចថ្ងៃអង្គារកន្លងមកនេះដែលការសម្រេចចិត្តនេះធ្វើឡើងជាការឆ្លើយតបទៅនឹងការបន្តបង្ក្រាបផ្នែកនយោបាយនៅកម្ពុជាអាមេសៀផៃស៊ីផានដែលខ្មែរនៅឡងប៊ីចមួយចំនួនហៅថាអាស៊ីផោមហើយគេក៏ប្រាប់ឲ្យដឹងទៀតថាជាមនុស្សដែលពូកែអែបអបលឹកពងអាខ្វាងក្រោយដែលអស់សំណាងពីខាងជាស៊ីមទៅហើយវាក៏ប្រើអំណាចក្នុងឋានៈជាអមេយាថោងរបស់ពួកជនរាជការកាងយកអ្វីដែលវាចង់បានរហូតដល់មានព្រមបង់លុយទោះជាថ្លៃធ្វើថ្មិញមកធ្វើថ្មិញផ្លាស់ថ្មិញដូរថ្មិញអីហ្នឹងមិនព្រមបង់ឲ្យពេលថ្មិញនៅតែខ្មៅឬស្អីហ្នឹងបាទបានអ្នកនាំពាក្យក្រុមប្រឹក្សាគណៈរដ្ឋមន្ត្រីរូបនេះបានថ្លែងថាការសម្រេចចិត្តរបស់អាមេរិកពេលនេះមិនសុចរិតសោះឡើយវាជាការដាក់ទណ្ឌកម្មទៅលើជនជាតិខ្មែរដែលស្រឡាញ់លទ្ធិប្រជាធិបតេយ្យពិតប្រាកដបាទខ្មែរស្រឡាញ់លទ្ធិប្រជាធិបតេយ្យមែនក៏ប៉ុន្តែពួកអាចង្រៃឯងគឺពួកតែកាន់អំណាចនៅភ្នំពេញនឹងវាមិនលទ្ធិប្រជាធិបតេយ្យអីផងវានោះទេពួកអាចង្រៃនឹងវាជាអ្នកដែលអង្គុយលើច្បាប់បាទជាអ្នកបំផ្លាញលទ្ធិប្រជាធិបតេយ្យអញ្ចឹងទៅហើយវានៅមានមុខមកនិយាយថាពួកវានឹងជាអ្នកការពារលទ្ធិប្រជាធិបតេយ្យវាឈួតទៅក៏មិនដឹងក្រៅពីនេះអភ័យស៊ីផមបានប្រកាសថារដ្ឋាភិបាលរបស់អាយៈភ្នែកមួយនឹងបន្តប្រយុទ្ធប្រឆាំងអន្តរាគមក្នុងការធ្វើអាណានិគមពីបរទេសហ្នឹងអាពេលដែលចិនអាពេលដែលយួនចូលមកពេញស្រុកខ្មែរវាបន្តស៊ូវាទៅតស៊ូវៀតណាមអាមេរិកកាំងនៅណាឯណោះអានេះវាចំជានិយាយឲ្យតែផុតពីមាត់យើងឃើញហើយវាតោះភ្នែកតោះទៅជាបាទក្រៅពីនេះវាក៏ស្រែកជន្ទាលផងដែរថាកម្ពុជាមានប្រវត្តិវែងឆ្ងាយថាជាប្រទេសប្រជាធិបតេយ្យសេរីព្រមទាំងបដិសេធមិនធ្វើតាមការទាមទាររបស់អាមេរិកឲ្យស្ដារឡើងវិញនៅគណៈបកសង្គ្រោះជាតិដែលបានត្រូវពួកវារំលាយចោលទាំងបង្ខំនោះបានតែគួរឲ្យអស់សំណើជាងនេះទៅទៀតគឺអំណាចអំណាងរបស់អាមេរិកផៃស៊ីផោមថាកម្ពុជាមិនអាចលក់អធិបតេយ្យនិងនីតិរដ្ឋរបស់ខ្លួនហើយទៅបរទេសណាបាននោះឡើយធ្វើមើលតែស្រុកខ្មែរនេះវាមានអធិបតេយ្យមាននីតិរដ្ឋអីហ្នឹងអានេះវាចេះតែនិយាយរពាកធំធំអធិបតេយ្យអីបើយួនវាចង់យកដីយកទន្លេយកសមុទ្រយកកោះខ្មែរបានស្រេចតែនឹងចិត្តទៅហើយយួនសៀមឡាវវាសិតតែធ្វើបាបខ្មែរទាំងអស់អធិបតេយ្យត្រង់ណាហើយនីតិរដ្ឋអ្វីកាលបើច្បាប់ទាំងអស់នៅក្នុងកណ្ដាប់ដៃរបស់មនុស្សម្នាក់នោះនីតិខ្មោចអីហ្នឹងយាយតានិយាយថាអាផោមហើយយ៉ាងណាក៏ដោយសេចក្តីសម្រេចចិត្តរបស់រដ្ឋាភិបាលលោក Donald Trump លើកនេះនៅមិនទាន់ជាទីពេញចិត្តរបស់ខ្មែរយើងភាគច្រើនព្រោះវាពុំមានឥទ្ធិពលធំដុំអ្វីដែលអាចប៉ះពាល់ដល់ក្រមអាមេផ្ដាច់ការទាំងនោះនោះឡើយហើយយោងតាមសេចក្តីប្រកាសរបស់សេតតវិមានការផ្ដាច់ជំនួយលើកនេះក៏ពុំមានធ្វើទៅលើផ្នែកសុខាភិបាលផ្នែកកសិកម្មផ្នែកគម្រោងការដោះមីនអីនោះទេ
ម្យ៉ាងទៀតអ្នកជំនាញការស្ដីពីកិច្ចការនយោបាយកម្ពុជានៃសាកលវិទ្យាល័យលុនប្រទេសស្វីសអាចបានកត់សម្គាល់ថាជាលទ្ធផលនៃគម្រោងសេដ្ឋកិច្ចរដ្ឋាភិបាលខ្វាងអាចប៉ះពាល់ខ្លះៗពីចំណាត់ការរបស់សហរដ្ឋអាមេរិកពេលនេះក៏ប៉ុន្តែវាមានខ្លាំងខ្លាដូចជាការលុបចោលសេចក្តីព្រមព្រៀងស្ដីពីការអនុគ្រោះផ្នែកពាណិជ្ជកម្ម คือมันยกปนยกไอ้นึงตัวเลอตุ่มนิ่งระบบขมาแต่การนี้อาจกลุ่มเรียมดาวการเงียบระบบกรรมกอกรรมการนี้โรงจักรเดชสมเด็จผมแปะหนึ่งสบายเชิงมาจังเกียบอาจังไรควางเมนเทนเวทเตอร์จะเทินจังวะไอ้ดาวเย็นเย่เต้าเวทาไอ้เหมือนเมนขมาไอ้เต้บานเจียเตรียมเตียบอร์เต้กิดฟื้นบาปเต้ครุ่นไอ้ คือบาปขมาไอ้หานี่เงี้ยกี่จังเกียบอาเมดังน้อมระบบครุ่นดาวเวียจังไรรุมรุกนู่ไม่ก็ใจแต่สบายพลิกครุ่นจังมันเคยเนี่ยละยวนเอาปิงสกมาแต่หายนุ่งใจเย็ดตะตอนนาทีไอ้เพลอดอมหลังจังมันเดียเนี่ยตะเตยกี่เจียวเจนะดาขมาหนึ่งเพลอย้อมมันจังทานจังเต้ยมจูนกติยัวนะถ้ามันดังโลมันดังโลมันไม่เพลอเต้ แล้วกิจปรับหายกูแต่ดังครวนมากราบนี้โลอูวิเรนิยโยในองค์การเวดิกานาคต Future Forum มันก็สมกลทาดันกรรมเมียนกุมรัฐคือมันปิ้งดุมหึงแบบนี้อาจหนึ่งมันมีรัฐเพียบอาจเกียบสังกัดอรัฐาบิบาลกัมพูชีพระโดตือดาวบานุเต้ก็เป็นแต่การนี้อาจหนึ่งจีสัญญาปรับทา บ้านเอาแต่จะเจ๊กบาลรึงกัมพูชีหนึ่งบ้านตัวพอลวิบะจราอันจีนิตีดนะบ้านคือสัญญาแบบนี้ให้ดาวเมียนในบ้านดาวเมียนสาระสำคัญยานากระดาววิธีนาการคลั่งคลั่งเจียงนี้หนึ่งเตาประเทศโลกห่างไล่จับยกกินหนึ่งยกวิธีนาการตั้งรังเจียนิตีดเพราะถ้าทวีบะขว้างหนึ่งมันไตรเลิกเกอร์บาวีดาสัตว์แต่ปูอกาหนิยมกิทธาปูวีเมียนเช่น มีนยูนมีนประเทศคลาสกัมโตรแต่เวียหนึ่งสกลฤทธิ์ในตระหนักกรรมเศรษฐกิจดาวหนึ่งเพื่อหลังดาวสหรัฐอเมริกให้บาเซนสหรัฐอเมริกเพื่อให้ประเทศเอรอบก็หนึ่งเพื่อตามพิจารณาเป็นหนึ่งจังว่าในกาปีนี้ก็เคยมีนประเทศดาวเจียสัมพันธมิตรระหว่างอเมริกโดยเฉพาะญี่ปุ่นกับเรออสเตรเลียจะตามมา นบงนบงเป็นนี้ปูนี้กินเนื้อมันตรงสุดาเต้ก็เป็นตาบานสั้นจะดาวถนัดนึ่งไอ้อาควางไปอวดทางกัมพูชีก็มีนสำเร็จมวยได้ไอ้นั่งโอ้ใจตันเย่ตาเด้อชกุลว่าสำเร็จมวยได้เนี่ยแบบบานใส่บานสัตว์ไงนี่ปูอาขินเจียยุนมีกำปองแต่ยกจัดจันหายปูขนมแว่งก็สัตว์แต่ปูกันเชิงจัน มาปีเจียงไฮ้บานเจียซัมรังซีบานเจงมาประกาศเจียจรานดองกาบิคายแม่กระราชนำปีปันดับบูนลงในเนียงจำบานเต้ถ้าชนะปะสังกรจิตกัมโตรเจนน้องจุ่มลวดดันดามกากรุบกรงประจุมก็นกน้องสมดเจนขังตะบงมันเมนประกาศธรรมดาเนี่ยเจนมอนี่เยจรานดองอ่ะไอเอาสมเพียประเทศนี้ประเทศนู้ เธอเมนเทนดาชกุดแล้วในเนียงอายทาขยมโปรอเมริกันกับบาลกิจอเมริกันคือปนักย่อมเชื่อพลรัฐอเมริกันได้กระทามีนสักเชียมเชื่อขมายหายก็สระลังกัมพูชีมันจังเอากัมพูชีแสดงตะคองกันดับได้หรือบ่าปู่จังไรเชื่อพิเศษคืออายุนกันโตดาวิโยกัมพูชีกล่าวมาบ่อยเยอะอ๋อมูจิมียงตะโกได้บ่า ย้อมจังดังท่าตาเมียนนำนาขมายรูปหน้าแต่อาจมันเจาะปรับสารัฐอเมริกบานท่าเยิ้งเตรากาเมียนจำนองเปียบปอนจมวยหนึ่งโลกเสรีจะตีบ่มพอดเยิ้งมันเตรากาปูกไก่กากรมนี้โกนกัดโดยเช่นยวนนุไลมันยิ่งหาตะกรมนี้โกนกัดเพราะปูนึงเวสอัพมูลทนิยมแต่สับไงนึงเวียกมูลทนิยมมาบ่มแปะเลยกับบาลเรื่องแต่เราเรศา เพียบได้การในไอ้กระปะบ่าไอ้นึ่งเวลาท้าเจียจุมเรอแปลเมนเตนาจุมเรอแบบนี้คือระบอบมนุษย์มวยกรมมนุษย์มวยกรมโตคือปู่เมดังนำนั่งเรียนชีวิตชีวเพียบ
สบายสรูเนี่ยนาเธอไอเวียจะวิปลาดกาอารมณ์เนียงมันสตาร์จตีกรุบกระบาลโลกแท็กนกแท็กคือจะขมายมันอาทิตย์ดับบานคล้ายแต่จีจวนโรงกรอปีนโยบายบำบายบำบะดำใบกรุบโครงระบบปูอายุนกันโตสหพันธ์ขมายกัมพูชากล่าวบานคล้ายแต่จีจวนสระกอกรงฮานอยมาอยู่ชนามายปูอากันโตก็บานเพียยิมโรคกรุบวิธีดำใบบำเพ็ญพลายสหพันธ์ให้นาทีบำพดจับปีจงชนะปีปันดับประมวยเมาสาเปิ้นก็ดอลเนวกาลปาวสานดาวิคณะกรรมการปฏิบัติรบสาปันขมายกรรมปเจือกร้าวบ้านประกาบันดิ้งโลกทักงกทักได้เชียประเทียนปฏิบัติเอาเจ้าเจงปีตำแหน่งโดยเมียนกาบ่มพอกเปี่ยจะจามารามเซิงเซิงถ้าโลกซีสันโลกถ้าโลกโยลุยปียวนปีหักควางบีเอหนึ่งบ่าโมตีบมพดสหปวนก็ใบเจ๋งเจียปีได้โลกไทยงกไทยเนื้อแต่บานตะตูกากรมโตรปีสมาชิกเพียจราอ้นหายก็สำไรพโดชมวะองกาเมาเชียสหปวนขมากรรมปเจียกร้องปีผุบโลกสกเนปชีเยี่ยมทวกาพสัตสาสหปวนเจจราอ้นเลยจราอ้นกรีบานตะตูปราเจยเพราะสหปวนมาขางตีดปุ่มโปร่งสายตอบตัวหนึ่งเปี่ยสนาเอาเมียนกาจูบจะจากเนียนหุ่นลายตอนเลี้ยงเต้าวิชุขมาบิภพโลระบายเยิ้งก็คลายตะเชี่ยวิชุลุ่มเอียงเพราะมันดาบสับสายบอดเมียนหรือมาแตะตาสนะระบอกกรมมาคางตีดได้เมียนโลกไทยเวียงนาสกบรังเจียประเทียนประเทียจ้าโลกพระสไรวัฒน์นาแคลิฟอร์เนียเจียประเทียนประเทียบัตหนึ่งสมาชิกคณะกรรมการประเทียบัตได้จับชนาการพิจารณาปีปันดับประมุ่ยต้องอ้อดับใบเนี่ยหนึ่งรูปเพราะเมียนหลกซองหลกน้องน้องพอย้ำตัวสกอลท่าวิชิวเยื่อหนุ่มเอียงเหม็นเพราะย้ำสอบยุ่นมาเนี่ยนะเรายุ่นหรือกันเจียยุ่นติงกบาลบานมาย้ำดังย้ำมันอายเลยละเขาทวรเจียสุพีเรียบซาเราเราจมวยหนึ่งจนนุบานลายจำเจ็ดกล้าวบ่าหรือก็เจ็ดมุกสมกิดไปเรื่องนี้เจ็ดนี้เวียหูเปลือยหายดรามนายุนตายรุมลบสกไม้โดยสับไงนี่บ่ายมื้อนี้ขยมบานจูบสันตเนียจมวยนางโลกไทยงกไทยตามระยะตุลทรัพย์กลายได้โลกบานตะโจร่วมเชียร์อธิปไตยในจุมนุบมวยระบอกมากราวมากันดาลเนาติกรงเซนพีทรัฐฟลอริดาการปิดไงเศร้าที่มาไปบุญกุมเพะปีปันดับประมัยกันเรามานี้แล้วก็เมียนสกดายประกาศทาเชียกาประรบทวบนรุมลึกควบทีเวียนรีอันตราชีตแต่มาดองเต้าแต่งดาวทีเวียนรีอันตราชีตเมนเตนในชนามปีปันดับประมัยนี้หนึ่งเต้าประรบทวนาทงไงที่ประมัยมีนาสัปดาห์กล่าวนี้บ่าไอ้ตาตานี่คือเชียบัตรสันตานี่ระบอกย่อมจมวยหนึ่งโลกไทยออกถ่ายหนึ่งไปจุ้งบานใส่ขลังนั่นเธอกาปีไงนะเห็นไหมงานที่มาไทยเกิดไงสร้างมาไทยบุญนั่นไงบานใส่ขลังไปจุ้งหนึ่งแล้วจุ้งบานจุ้งเพื่อให้กาปีหมดมวยไปจุ้งยังย่อไทยนั่นเพื่อคู่ที่มีนรีอันระเกียบดำดองทั้งพวกบ้านรอจุ้งจุ้งคนนี้ให้เมียนบองโอนทางสตรีนั้นทั้งกันขมายทั้งขมายกร้อมมองจูรุนวานจันก็ก็กลัวซ้อมเป็นเพราะเชื่อในน้ำมันประสังมันสูบมันไอโฟไอเจหรือก็รุ่นเล็กดาวนารีดาวตามปัดหลังชีวิตบูชีชีวิตไปเจ็บเมตพูนทั้งดาวการเจียกร้อมทั้งดาวสกมายยังหายเจียจันที่ทำมันเยอะมันเต้าเล็กดาวตัวที่จะก็ตาบางสกูดเงียบมุดมาจังตาบางสกูดปุกมาได้เองฉันก็บางสกูจุ่มขี้เท่าแต่ตอนนั้นจะตีมวยแล้วแต่ตีที่กรอยเงียบเท่าก็เมียนปากกาประตูสกอแต่แบบเมียนตัวในที่หมดในที่ของเราสะพานในการเจียกรองปกลุกมาจมลุ้นแต่จึงเรียบจอมหายแต่มันปานประกาศมาเปรียบประจมจอมชนะเลยต้องลองดีมั้งบ่า
hiệp sĩ phục nó với các bạn tận dư khó khăn lắm tiếp miền trong đua trong lại bom ôn dương ngò về đường thì cho các bạn được trong bàn để bị duôn cho các bạn được trong chợ trong bàn thơ thông cho mọi một quần sen thì về đường ông ca UNPO nó có tục khăn đường ông ca UNPO nó ta bom ôn với trong đuôn bắt vô trở lòng hay bắt mặt đâm mà đã ăn cá dù ăn thịt ốc cơ chế dù ăn thịt phục mà đã chụp này mới bỏ ăn cá tạm thịt chết cá bất mình lên thế và chỉ cả ăn cá cá là thịt báo đôi chút hạ bòn đến ta còn là đòi nhiên chiếc sạc xương kia tại vì chạy có thơ ăn cá đi thịt bán cho thoi bướn đòi xa được áp miên và tập thiết đối vì muốn chế thế cá đã thường xuyên được chia đại dịch bệnh bạc nhiên nó khang ở rốt cứ phải chịu xét cái tham nó thảm kiếp Soviet bệnh trên phía Ukraine thì mua một cái Indonesia ấy chân cả nó phía thường xuyên được chia tại ở lâu nhất cái tham phía áp miên phát phía ấy thông đông thế thế chẳng bọn điều khơi cho mà chụp nó thì chẳng ta bật thoại tích tâu thì xa phố vừa áp miên กรรมวิธีนี้ต่อการต่อสู้บอกเกบ้างโอเคในอนาคตคิดมาไม่ตัวเดียวต่อการวิธีเออการวิธีบางอย่างยังประต่อการเงินถ้าเรื่องทุ่มในเรื่องบานตะกรงเงี้ยคือถ้าสำคัญคือถ้าไปงานโดยสอบในเรื่องโตช่วยในเรื่องโตช่วยสำรวจตัว แต่การอันดับเจียบนี้ก็จะยังบานเพื่อไอ้เจ็ดดังกิลือเก็บบานเบาๆกันไปต่อการไปเจียกรอมนี่ถ้าเก็บดังกิลือให้สำคัญแล้วนี่ก็ถ้าไอ้มองโอนตัดฟังยืนตัดการเจียกรอมจะช่วยคนไอ้ช่วยคนไอ้ช่วยระเบียบน่ะแต่ทีมวยก็ทราบตรงนี้ตัวเราไปนี่แต่เชิงเคยเรียนการพกพลเปลี่ยนไปในการไปเจียกรอมเปลี่ยนระเบียบประวัติเรียนตัวเราประฟัง อยู่จนอยู่ใจมันจำใบเธอตกบูเจียสร้างพลูที่บางเรื่องเราสอนมาบ้านแต่ประฟังเยอะบ้านบางคนเรียนเราสอนสักไหมยังเคยอยู่จนอยู่ใจเรียนพลูเปลี่ยนนั่นคือสำคัญแต่ยังจำช่วยให้เปลี่ยนเนี่ยบางคนยังนั่งช่วยแต่สักนั่นแหละโนวาตนาภูมินะยังจะช่วยคนนี้รวมทั้ง สาปอนมาการเจริญพวกโลกก็ยังช่วยตามไปได้ยังช่วยบ้านที่ฮอนเกลทำไมได้ยังบ้านช่วยไปลงเป็นเราประสังยังตีบ้างและบ้านจะเรียนเราสาเทียบโซเวียตนะก็ช่วยบ้างและบ้านบ้านศึกษาเรียนตัวจะสาบันดัตเราประเทศรัสเซียตัวไปจะประเทศคอมมิวนิสต์ไม่ตอนนี้ยังได้ไปเชื่อ มันแรงโกมันดีใช่ไหมโลกโลกนิมนต์โลกนิมนต์ตัวตามระยะไอ้ไม่มันตัวโลกโลกบ้านบุปีประกอบเชียร์ไลน์โนบัตเตอร์ซีนั่งโลกดาบเพี้ยบุตรลาตุลาเพียนยอบัตเตอร์นั่งบุญฉน้ำแต่ไทยเป็นซารุซีก็จะยังโจบบังครูนไอ้จะไม่สะพอมไปบังครูนไปจำนวนแล้วก็ทุ่มเทียก็จะก็ช่วย ก็ช่วยตามประสงค์เยอะมากบ่าบ่าเยี่ยมแต่ไปไอ้ลูกบ้านมันเป็นน้องก็จะยังเป็นการประสงค์กรอโดยที่ประมาณมองบนนั่นก็เรียนประสงค์เยอะนู้นตัดไฟประสงค์ไฟกรอมได้ลูกบ้านบ้านไปร้อยห้าสิบดอลลาร์สำหรับเรียนไปเรียนก็ ไปมาสเตอร์ดีกรีไอ้นั่นตัวลูกจำบ้านในลูกกรอแต่ลูกกรอลุยมาร้อยเซนเวตต์นี่ทำไปเป็นแต่คนจำกันนะช่วยจะเรียนจะบอกจะเติมไปตกกลับไปจับตกถอดตกแฉะเงี้ยมันบอกโอนยังแกจะจำช่วยโอ้แต่ประสานเรียนไปละเรียนสายเรียนโกเรียนไปทุกอย่างนะแกนั่นเรียนต่อส่งประมาณต่อส่งประมาณตัดเรียนจะบ้าเรียนยัง บอกโอนยังช่วยใส่บ้านมันจะช่วยบ้านร้อยเจ็ดร้อยก็จะช่วยบ้านมันจะช่วยมาเราไปเรียนนะแย่นะเรื่องใบบะหรือบอสหาผ่อนนั่นนะใบเชียร์ปีกรมหนึ่งมันเหมือนจะเลิกดมโบงได้ไหมเด้ยิ่งสลับใบบะมาบนให้ใบบะสำนึก
phô cùng nếp đưa có phô sẽ ấy đấy mình mang trên đường bồn này càng ta cả bạch bạ được thế vì không có được món miền lục thạch tan đà ra lục phù thạch chan ấy nó có thực tế nó mình mang bạc bạch bạ như vậy xa bởi vì cả lục đại châu thì công duôn đưa có phi bạ gì cho nên cái thạch mong phô cùng nếp nghe rồi có cái thà cà to su và chăng mình duôn cho là thôi chân rồi chọn tập mạnh ra coi cho phù sống cái thằng mình chân với cái thời gian tôi thôi chắc nó phô cùng nứt nó gì nghe rùm thì anh thả công được thay cái thang đôi khía thật dầu xê ta mình viên cả đại bạn để xa ca lục ai cho thì hàng cao chứ thầy tầm nạc tầm nông rồi viên phục sống thì mùi lục thạch tăng ra thì mùi lục thay cái thang cái nó sẽ thông ra chân tập tư cả đại bạn xa phoan được mấy cái thang viên cả lục ai cho cái thầy dân viên phát tán như áp chắc thì cao thế vừa bắt mai chắc thì cao thế mà nó rõ thi bắt chọc miền thì à lúc đại châu muối từ công duôn cái tập của do dàn ai là viên bình tham để nộp Washington DC đó để chỉ là oi lưới mó ta vậy dạ thì tập của để người vô của màn ông để châu duôn gặp sạch được mình cùng vươn chân tôn tâm là khó những cái đấy ở cái oi đây nó mình chỉ cho ta oi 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 chân tới bao một cái là cái phân dưới oi con trò như vậy nhá on luôn nó tập miếng bắt chuột bài xoay ruột một sợ chân trời nó tập trâu tay nó mía con trâu thì luộc thạch miếng có chọc ớt cho mỗi lần luộc cho dặn ái nấu và tiếp và rằng để bây chân cái con trâu kì để xa tùm nốt tùm nai mình thích tôi thì dùn hay từ đó là trong này dưới các bác trong tôi chỉ nhẹ bụng ta do phương cùng ngát cho bỏ xa con và xa xa tiền là mấy chi rương chiếc đấy cả con trò bỏ dưỡng nó cứ con trò tất cấu bỏ dưỡng đại dương mình bán xua chiếc chiếc nó cứ mà chức xa mà cái cá bọn phụ ôn dưỡng nhạc con trò nó mình bán dọc mua là hết thì bản đất Cooper đại trị tiêu thực xa năng mình dọc mua là hết thì ông cáp xin xin nhìn Human Rights Watch được công viên ông ca xin xin để cái con trò thế bộ phụ nó mình mến chắc mai cầu mình đây là tùa có cả rộng tức bạc đi chi tròn rộng lúc đối chiếm chắc mai cầu thế cái đó chiếm một chú bay rồi bỏ ông ca kế xâm đạp ruột ở đó là khóc như đó là mấy dân người chân chết xin chết tôi thì đuôi khí chân kì bằng tay tôi con trò ông ca tổng bác là thật được 3 năm muối thì chọn chiếc đá, chi chọn thì có thể cân, thì chiếc vào loạt kế đó thế. Vậy thì ca cầm trô giả hạ phân từng phí cổ mà lâu miền phí là hai chăng á, miền muối tuần nâng đập bầy như thế ấy chẳng. Nè, ta tam đà lộ bà thiên thằng kệt mờ nó khẳng ná, khẳng chiếc, dân, nó dân về chùa thằng dân, mà tớ nó mình tớ chìa, dân đi tớ, bên đây là nghe, mơ tớ khẳng ná là miền nẹ cầm trô đấy, tràn chiếc. Tớ dây bì, là bà nó, dì bà rùm, bòm ôn là nâu chung chung, thì mỗi lần sống dễ sống chẳng mang tới không ai cái thao lục thạch tâm ở đây ấy bà thiên bằng bắn bà thiên xa kha nâng là nâu tầng o thế bà ấy trở lục thạch to mùi thế thì xa có trẻ tầng lạ biết đừng có con trai đi quá thế con trai chui lạ lục nó có mặt đất nâng rương rương o nâng chẳng nghe nâu tha loa tầm rích ấy miền tầng nâu phi la đẹp xa nâng chẳng chưa thầm mình mà rồi thì rồi thế miền lục bằng rừng miền lục thân gạp sơn tình nứt anh chẳng thầy chồng chưa cha rương on với mình ai đã chết thế nên nó sang nó dễ đôi khi nữa lục thạch toàn mùi lục là tầm na lục cư nên nó chồng mình chưa tha tập phu của pro do lui vót chưa tập đến tập ra nên là lui tập ra qua sang vót mà anh kia ơi lui vót mà lục đạp ra do mà do kia do anh đôi một đôi niềm bảy và hà chẳng thế nên gần khơi thì về khó sẽ là thò và nhiều thì thò với cái thằng khó thằng nào ba tiền nó gần khơi thì ngày sau nhưng tụi mình chung hơi những cái thằng nhẹ để thao nhóm nó cứ lột từ mặt on nên cái thằng áp trâu bón từ chăn từ bón như đang hay hay bay bà a thằng tụt bò sát như đang kia thế nó vừa ó là cái nạn chụp xong và nạn mù hình
เยอะเกินเกินทวีอัตรมอัตรมโปรภาษาเมียนตะการสัตว์ฟ้าการวอโอ้ยตุบบอลสัตว์โอ้ยจ้าโอ้ยตุบนี่จ้าโปรเพียเส้นบานตัวตัวยอปัดเท้ายอคุ้มปฏิได้ดีภาษาหมอให้กลับกลุ่นเองเนี่ยแต่นั่งเรือเรือเจ็ดเมื่อคนกลัวนะภาษาประมาณอังนั่งบานตูเต๋อประมาณอังนั่งกลัวโลกเธอโลกเธอจัง เราประเทศเมียนเมียนกับเน็ตจังที่มาเดายังท่ามาเกล้ามสมาชิกหรือว่าจากวันนึงเดายังคิดถ่ายยลจะล้ำยลคอหนึ่งเพียงจะรับมาเป็นครั้งเออบ้านเมียนเมียนจะรับมาจะบังคลาเจอแต่บางคนก็จะรับมาเว้นเรียนเอาซาแต่บางคนมาจำนวนเพียงแต่ก็อัด ก็อาจจะเรียนครูโจ้ก็อาจจะไปเรียนครูโจ้ปฏิเสธปฏิเสธอะไรฉันปฏิยอจะกะมันบานเลยตรงมวยอ่อนดวงตรงอ่อนนั่นก็รับบานดันก็จะลุยโซตามตามเคลียร์ก็จะเท้ากี่ความร้อยความร้อยคันสักนาทีจนเท้าก่อนเย่จนเท้าตะปันลำตะลำจนเท้าแต่ปวดก็มันเคยจะปวดยวนปวดไอ้นี่กี่เจ้าเพียงติงเอาแต่แต่จะสนาบดีกี้ คือพวกหลบยาวยังอายพวกหลบเบี้ยมันแทงกระทะเชี่ยกรมหรือบ่ถ้าทำแบบนั้นก็มันได้ยวนดีตะเกียบต่างๆเนี่ยเกี่ยวกับทุ่งจังที่ผมไปผมบ้านเดินนี่แบบเบี้ยโดยแต่เรื่องมันรู้ข้างป่าไปเชี่ยจนจนมันเยี่ยชัวร์เท่กระทะตัวจะมวยน้ำป่าไปเชี่ยจนที่เนี่ยลูกได้โจมมาคลองเรื่องนั้นคลองกาผมไปผมบ้านเนี่ยเป็นเรื่องตกรกเนี่ย ก็ที่ชั้นนำชั้นนำที่ปอนด์ตับผมเปิลนั่งโลที่กรองรองบีนั่นเองเนี่ยเรียนโลกประเสริฐเรียนโลกเนียงซึ่งเรียนโลกซึ่งคู่เรียนโลกรัตนาเนี่ยพวกเราโรมาเซลไบจะไม่กระทำไว้ปะฮาชยมหายละได้กับอ้อยกี่ดันปราบเพียสานเนี่ยตะโกกดหนังเย้ไอ้กดนึกสมานทานเนี่ยเดาจุกจุ่มเพียกดนี่ก็แต่เนี่ยหมอกรองจมวยมวยนักกดนั่นคือมันตันทา เนี่ยเป็นกุยจมวยก็นั่งเป็นเราเมียนมาดูละอ๋อแต่กิจสลายคลายกร้องกิจมันสลายชมด้วยปัญกิจสลายคลายกร้องเกี่ยนนัดคลายกร้องมันกลัวนะคลายกร้องนั่งเมียนเมียนจังในเชิงเคยมองโอนต่างสมัยกันสมัยกงสมัยอเมริกันก็เลยลักษณะปะตอนกงเจ็ดเลยตลาดนาตอนกงเจ็ดเลยก็ตะกี้โจงวงยังก็เนื้อติกรองลองดีแค่เกี่ยนนัดที่จำบานเคยยืนอยู่ติดท้อ เนี่ยมันเจ้าตรงนู้นคางคาร์ตอเมริกันเราปฏิการต่างกันจนจำไอ้เงินจะถอยจำไอ้เงินจะแก้เขาเรียนแก้บ้านจังลูกมันเรียบบ้าย้อนเรียบจูมีมีจูถ้ามันตอนตบะตรงใบหัวเรียบส้มโต๊ะเนี่ยถ้าไปจ้าไปเรียนไปเขาที่ถือบ้านตาตัวเยี่ยมอัตตอนเรียนตัวสำลับมานาไปมหาลาโดยโน้สกไม้ดูกับประเทศสเปนสเปนนะ ขอบคุณหลวงพ่อเทียนนะเป็นนะเนี่ยเป็นนะขอบคุณครับให้ช่างก่อนขึ้นตาจอมไรต้องขึ้นตาปั้นแต่จูจูแล้วก็สมัยปั้นแต่ต้องแต่บอมปูนยังทำเองเองแต่ดังกรมเออกรมเออเราว่าตัวรามีหรือยังไอ้เจ้าสังเยออาเปียวเจ้าเจ้าเหมือนแมนเชียกาหล่อยังเจียปุ๊บยังเจียจิตายังเจียตะเบี้ย เราเปลี่ยนตาเป็นเพื่อตัดใจจังเพื่อปัจจุบันครูเขาหาหนังวัวคู่ให้ผมเอาไอ้แกลมอ้อเต้าพวกพี่น้องนั่นเหมือนแบนตาตายประหลาดเชียบเงียบอันนี้สำลับเงียบอันนู้นประหารอันนู้นเต้าเขียนเพื่อเดาสำเนียงสำเร็จจังยังรูปรวมเพื่อปัจจุบันเชยบ้านบ่มรูปรวมเพื่อยังช่วยเขียนบ้านเลยนะขอบคุณแต่ขอบคุณแต่เรียบเรียบบัดนี้บางฮัน เคยท่าบองโอนขมากราบจิตรานกัมโตรโลกทางโลกทัดนงธนาชีประเทศสหพันธ์ขมากัมพูชีกราบโลกลำวันเกืองประเทศสหพันธ์ขมากัมพูชีกราบประจำเอรบเนอไอกรงตูลูสเมียนสกไดจูนดำนังมุ้ยสไดปีปิธีบ่นระบอสหพันธ์ได้นังจัดเฟินเอาคายใส่หาขมุกเนวัดจันทร์แดงใสเนอตรัมเบลประเทศบรัง ในจุนดำเนินกิจสะพานแม่การปิจิกรมปิพบลูกประจำเอรุขิมปากการุณาขิมบาด
ស្ដាប់ជាទីគោរពរាប់អានលោកក្មួយកែវតូឡាបានផ្ញើប្រាក់មកជួយវិទ្យុខ្មែរពិភពលោកមួយរយដុល្លារនិងមួយរយដុល្លារទៀតឲ្យជួយកញ្ញាដារាវីរឿងកែច្នៃរថយន្តពីប្រើសាំងឲ្យមកជាប្រើកាសវិញនោះបាទខ្ញុំសូមអរគុណលោកក្មួយដែលជួយចិត្តស្ដាប់កម្មវិធីផ្សាយរបស់វិទ្យុយើងបាទសូមអរគុណមែនទែនចំពោះលុយផ្ញើទៅស្រុកខ្មែរនោះខ្ញុំរងចាំជំនួយពីបងប្អូន មិត្តអ្នកស្ដាប់ដតៃទៀតដែលក៏មិនឃើញមានឆ្លើយតបមកនឹងសេចក្តីអំពាវនាវសុំលុយជួយនាងដារាវីនឹងហើយម្យ៉ាងទៀតនាងក្មួយរូបនេះក៏ហាក់ដូចជាទុរន្ទុរាបាទទុរន្ទុរាអន្តេះអន្តេញនៅមិនសុខចេះតែខលមកខ្ញុំសួរថាតើមានអ្នកណាជួយខ្លះទេណា ដំឡៃបដូម៉ាស៊ីនរថយន្តពីស៊ីសាំងទៅជាស៊ីកាវិញនោះដោយនាងត្រូវការប្រាក់1000ដុល្លារគឺចង់បដូយ៉ាងថ្លៃយ៉ាងល្អបន្តិចក៏មកវាឆាប់ខូចហើយនាងនេះត្រូវការប្រញាប់ទៅទៀតព្រោះនឹងធ្វើដំណើរទៅខាងណាទេស្ទឹងត្រៃឬអីនឹងប្រៃឡង់បាទ ហើយចឹងទៅខ្ញុំក៏ត្រូវខ្ចីលុយពីអ្នកដតី900ដុល្លារបង្គ្រប់1000ជាមួយនឹងប្រាក់ដែលលោកគួយកៅតុលាជួយមកនោះផ្ញើទៅឲ្យនាងទៅហើយបាទឥឡូវនាងនេះជំពាក់លុយខ្ញុំទៀតហើយព្រោះខ្ញុំជំពាក់អ្នកដតីដើម្បីមកជួយនាងនេះបាទឮថានាងត្រូវធ្វើដំណើរទៅជួយអ្នកក្រដែលអត់ផ្ទះនៅជួយកូនក្មេងដែលអត់សាលារៀន ជួយអូជួយនេះជួយបាទខ្ញុំមិនដឹងទេជួយខ្លួនឯងផងទៅមិនចាស់ហើយយ៉ាងណាក៏ដោយយើងពិបាកនឹងរោគមនុស្សដែលចិត្តជួយបាទចិត្តនឹងចង់ជួយខ្ញុំក៏ចេះតែខ្លាចចេះតែភ័យ
Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn นี่เย่เจ้านี่เย่ลายจำก่อนนี่เย่แต่ไปเรื่องลุยเรื่องกะมันจะจับบ่าหมดก็ปรับท่ามันจ้องนี่เย่ไปเรื่องนี่เต้แต่เมื่อไงเมื่อไงลุยแต่เรื่องลุยบ่ามันตัวลุยเต้ก็จำนายลุยเต่าเลยเรื่องนี่เรื่องนู้มันจะจับบ่าบ้านนี่เย่ไปลุยก็ลุยแต่เจ้า โจดาเรื่องกรมโรงบริยังโกรวายเยินดีไรบ่ากรมโรงเยิ้งตระการลุยทำไมเธอพลองเม่เรื่องนั้นเวียจะบ้านละบันดังไอ้สมสมาชิกต่างอ้อจุยเจียพองหายเอาไว้ได้ขยมสนาสมนั้นคือสมเอาลูกเนี่ยเนียงได้โจจีสมาชิกหายแต่บังผิวหุ่นนั้นเหมือนต้นกรุ๊ปสมเมตตาจุยบังพองเมา บ้านยำหนึ่งประกาศมั่วลงในเนียงเป็นนะบ้านตัวลุยดันเอาขวานุบ้านเมียนจราหน้าหลังใบโรยถ้าใบโรยเนี่ยก็บ้านดันเอาเหมือนต้นบ้องอ้อยกรุบนุ่งมาบนนี้ยำกบานจะเจคเนียจะมวยหนึ่งลูกขโมยบุตรทีเนรัดอิลลินอยส์ในปีศักดิ์นันอุปวลในดับบอนบริยังโก้ครองกาประกอบอาชีวกรรมเกษตรกรรมใบเหล่านี้กลายเป็นการบันดาลเสร็จลวด แต่ครูซาลูกเจมส์ย้ายเนื้ออัตแลนตาหรือจอร์เจียบ้านหนึ่งกับปงตาเฟอร์ไอ้ก็บ้านบันดาลเสร็จนั่งเจงจุดพลายจุดกาอย่างกล้วยปิงเจ็ดมาอยู่คายอยู่ชามไอ้สมาชิกบริยองโกเดตเตียสัตเตเมนสิตหนึ่งโจลมาช่วยบันดาลตุนดับเบิ้ลโรคจมโนล จมพวกรุ่นไอพ้องหนึ่งช่วยดอลกรมโรงบริยองโกยองพ้องบ่าสมกุมพลิกธาลงในเนี้ยในเชื้อสมาชิกปิงสิทธิ์เชื้อสมาชิกสถาปนิกสัตตาเมียนสิทธิ์บานตัวตัวได้มวยโลสำหรับประหุ่นมวยหุ่นมวยปันใบร้อยไอใดนี้ไอก่อสร้างเพื่อสำนักเนื้อหนึ่งดำดมนำตามจุ่มเนียงหรือว่าล้วนหนึ่งเตียดพ้อง บาดยังหนึ่งปีพิเศษเนี่ยเราคงไปจูบจุ่มเนี่ยเราขนมกาโจยสามขมายประเพณีจีดเนี่ยจงคายเมษาของมุกฉับฉับนี่บาดในปีที่จูบจุ่มเนี่ยเพื่อบรรพจำชนำเนื้อบริยองโกนั้นเราโยสรุนได้เจียประเทศในตีในกลุ่มโรงบริยองโกเมียนสกได้จูนนำนั่งหนึ่งคลายอย่างเชิงโดนในเนียงโดยต่อเต้าบ่า การได้ชมมาดูกรณ์นำนางอ้อยพระกรมเริงโก้เราเชื่อมเราน้องตักใบรุ่มเริงโก้ท่านนี้ส่งจมเรียบเราบางปูนสมาชิกสมาชิกาบอกพระกรมเริงโก้ทั้งอ้อส่งจมเรียบขนมไทยมาไปบุ๋มใบขายเมษาชนำปีปอนมาบุ๋มใบในเยื่อหนึ่งประปิดที่บรรจุชนำขมาเยื่อ เออเขียนก็ส่งจำเรียบทาให้เราไว้บรรยงเธอบรรจุชนำทำไมนั้นขั้วใจบิเกไม่จำมันเธอเต้าจะบวยบางโอนนวดนสมาคมเขียนส่งจำเรียบตอนนี้คือดอยเยื่อยงเคยทาบรรจุชนำนสักกรมเริงโกนี่เยื่อมันนายเธอทั้งไงโจชนำจำทายนักบานเตะบิโปรตีมวยเยื่อปีบ้าหนึ่งน้ำมันประซองมองปีตีชายชาย เราหนังบวชเจ็ดเจ็ดนั่งกอดลูกหนึ่งประสังติโดยฉะนั้นให้เยื่อมันนายเธอไอจวลจะมวยบวชหนึ่งสมาคมไอบานเต้โดยใช้เยื่อเป็นเยื่อเปิลไอปีเยื่อจังไอบางปูนสมาชิกสมาชิกาบางปูนขมายเราจุ่มวิ่งนอนกับไรนาสาวไรนาจอจ่าปล่อยนาไปกินยาโนฟิลาโนเจ็ดเจ็ดนั่งกอดมาโจรวมจะมวยเยื่อ ถ้าเด็กชายกันนักการกายยังบานสำหรับทาเฟอร์นอทายมาไปบ่มใบไปบ่มบุญไปเมษาจำปีปอนดาบบ่มใบนี่เด็กชายหายเขียนบาดนำนางออยสักกรมบริโกโซมจิมเรียบจูนนำนังนังโซมไม่เจอบองปูนเพื่อสมาชิกสมาชิกาหรือกับบองปูนแม่จังอ้อยยังมันประกันทา
บางปนเจียสมาชิกก็ได้มันสมาชิกก็ได้คือยืงฟ้ากลมบางปนทั้งอ้อปีโปรกันไหลสะกมเรียงก่อนได้ยืงบานกำนับท้าเจียกันไหลภูมิระบักมายืงแต่เราเอาอเมริกเนี่ยยืงมันประการท้าต่อละโจเจียสมาชิกมันอาจเจยหมออัดเมนจังได้ส่งไปโตส่งจำเรียบไอ้บางปนเจยหมอของไอ้เมียนกาได้ท่า เงื่อนชะลอเลยได้จะมันสบายเจ็ดหนึ่งมอปีโปรมันบานโจสมาชิกเกย์ใครมาลานั่งเกย์มันฟ้ากลมเยอะไงก็มอยกันเจียงบานยังส้มจมเรียบจมุนปีโปรยังใจในเยธาสมาคมบริโกในตายตายเฟอร์หายเยธาเบื่อเรื่องขมายสบายนากระดอยขมายลือขมายกรองขมายกระดาลคือเจียขมายแต่มวยยังรวมคะแนนดับใบบังการภูมิวัปปะทอมวย เวียงไทยรสาบปีนี้ตำเนียมตำลอบโดนตายยืงในตลอดเมียนอยู่ลงมอนุทัยโดยชนะหายขนมกามิตรีไงมาไฟบุ๋มใบนั่งคือเมียนเปรตเมียนประซองบางสโกลไอเวจังฮันประเกนประซองหายนั่งบรรทอบมอประซองนั่งชันหายยืงก็เมียนปิดที ตรองแปรไอ้บรรทออไปนั่งมองกับยืงเมียนระบายระบำโดยเจียเมียนระบำแบบไปนี้บางโพนยืงในมอปีรัดปลอริดาบางโพนขมากรอมยอระบำแบบไปนี้ปีรัดปลอริดาสันฟิตดับใบยอมาโจรมกําดอขนมเปิดบอลโจชนามนี่ไอ้นั่งเมียนระบายเมียนกรมดันตรีมองกําดอขนมเงยชายเสาตีมาไพ่แบบไปนั่งไอ้ละหดเอาทาย อาทิตย์บันยังฉลองให้ไปชนะให้จำบาดโซมจูนนำนังนอโซมเหม่งเจยบางโปนเจยมาโจรวมนกขนองไทยมาไพ่ผมใบมาไพ่ผมบวนใครเมษาเนี่ยไอ้บานกรุบกรุบเนี่ยไอ้โซมไอ้บางโปนเมียนดำเนตดำลงจังดำเนตดำลงมาพยาบาลพยาบาลตัวซับบัมเปิลโซนบุญปีร้อยมาไพ่ปี มาไพ่ผมมวยห้าสมมวยบาทมาลองเทียบยังบาทยศรุนผมเปิลโซนบุญปีรอยมาไพ่ปีมาไพ่ผมมวยห้าสมมวยไอ้มาสายเทียบโลกแคนาซอกผมเปิลโซนบุญผมมวยบุญมวยบุญเซโรเซโรผมใบมาลองเทียบผมเปิลโซนบุญผมมวยสายมวยแต่ซับโซนผมใบ สมอากุลสมเชยแบบสมเชยโชรูมอบานกอกก็ไอ้ตามคิดดังตำนังเมียนบางโพนเราเนื้อเมียนอ้อยตำนังทาเมียนเมาปีมันดีสุดตาเมาปีกาณาดาแต่ร้องมาโชรูมจะมวยเยอะนั่นไงนั่งคลอยดาคือตาเมียนบางโพนบานจูบเพียงบานโตวีอาจจะมนุษย์ยังโตสันปีบานสับสายไปเรื่องบันนังได้ดิฉันให้สม สวากรมนึงกระดมเชยบางปนอ่อนเชยมาโชว์รวมมาบานกอกกอดออกเรียบัสได้ดีกาจุเจคเนเลนจะมวยหนึ่งโลกขโมยปรุงวัตถีคือโลกเมียนจัดป้นปองจังดำดำนำขนมกรีนเฮาส์ประเภทเตี้ยเห็นเจาะดาลอันยากเอาเยอะอาจดำดำนำบานครุบรถเดาหนึ่งโลกปรุงวัตถีมันปรับจำดิฉันเนี่ยยมจ้อง ผมพายจำแต่จูบคืนเอาแค่บูนเอาเนื้อจำเยอะเนี้ยไม่ยมเป็นกลุ่มโรงก็ยมเป็นกลุ่มโรงจองทัวร์จองทัวร์แต่นำลุ่นเอาหนึ่งก็นะเนี่ยยมบ้านยัยปรับปูเอาซึมเนี่ยตั้งแต่กาลยมเป็นมุกคนยังจองเป็นกลุ่มโรงทัวร์กรีนเฮาหมอนะทัวร์ยังกรีนเฮายังเป็นดอกแต่นำเป็นดอกไอ้ที่เป็นเซตดามโกรยเป็นขมายยังโกรยซอยนั่งแบบขมายยังเมานั่งกิจวัตรติงดามโกรยยังไงเชียงเกย์ ยมจ้องเธอหรือยมจ้องเธอกรีนเฮาส์นั่งแม่เต้นกรีนเฮาส์เธอหล่อบอกว่าเธอไอ้ดูชาเปรียบเปรียบยังไอ้เป็นดอกแต่นำบานไอ้บานยังเป็นดอกยังซ้ำยังดัดลวดเชียโดยชาเชียโดยจีเนอร์สรียังงั้นนะเนี่ยระเบียบเนอร์สรียังงั้นยมจ้องเธอบ่ยมก่อนหน้ามันเต้ามันแจกเช้าเนี่ยยมก่อนแจกซ้ำแจกกราฟิกนั่งไงใจหันนั่งไปช่วยนั่งไอ้มันปากกายได้ปนอ่ะมาเดินจะมีเนี่ยนะมีจะมีช่างนั่งติดยมอาจช่วยกลางยังบ้านนะปนยมอาจยมจ้องจัดยมจ้อง
bia là green house nông tên phơi tôi chỉ nơi gì đó lụa lụa tận năm đó bác chăm su thà ta tôi chụp nai lui bẩn man đầm bay sang green house nữa lúc mua bàn prap thà lúc mình tận đăng chỉ bàn là lại thì thôi nó tôi nhưng mà sao được trả để thì bởi mơ nó nhưng mình đắng ấy nha, nhưng mình nhưng việc đắng ấy nhưng mà đắng của man ấy nhưng phát man mơ mà nhưng mà nhầm xua cái xua ai nữa phải tạm nhầm man đó là tì bởi mơ nó mà mơ tì mơ nó một thứ thơ là green house mối mình ở của man thế và chẳng là nhầm tình pi pi cái lại nó nhầm nhầm tình mối thơ té mối thơ green house nó ai nhầm bóng thơ nó ai chẳng ai và hay bảo tạm và thà tỷ bảy nó bỏ kia vô tới nhầm vô tỷ bảy nó đặt cuộc nít thôi chứ greenhouse thầm mùi vậy tớ nhầm mình cũng rồi nhầm mình rồi chẳng ai chẳng thôi chẳng ai mấy mấy có quân nhầm cọt cọt thay đâu mình mấy tần đầu nâng đời nhầm quyết càng nghe vậy tớ chạm ở nhầm ở mà rồi thì càng nâng lên đó à lúc này riêng mình sẽ đặt cái tí cơ rụp rạp án đôi khi bạn rạp bạn chụp riêng hái thà bởi ông cô xóa cung giờ mà chức แต่มีสมัติเพียบมีจำน้องคลั่งคลาจ้องช่วยก่อสร้างบริยืงดิฉันให้สมช่วยมาสมช่วยมาช่วยขี้เนี่ยสร้างสุบันรวยยืงไอ้คลายตะจี้กาปิดบัดสมแต่เป็นนายสัญจรไงนี่ออกกำลังได้ดิฉันให้สมจุ่มเรียบเรียบ